오늘도 전국 곳곳에 비가 내리면서 폭염의 열기를 식혀줬습니다. 지금도 오락가락 내리고 있는 비는 밤사이에 대부분 그치겠는데요. 다만 내일과 모레는 전국에 다시 비 소식이 있겠습니다. 모레까지 수도권과 충남에는 50에서 최대 200mm 이상의 폭우가 예보됐고요. 그 밖에 중부와 전북에도 많게는 150mm가량의 많은 비가 내리겠습니다. 특히 내일 오후부터는 중부와 전북 곳곳에 시간당 최대 50mm가량 세차게 쏟아질 수 있겠고 비와 함께 전국의 바람도 거세게 불겠습니다. 강하고 많은 비에 강풍도 더해지는 만큼 철저한 폭우 대비가 필요하겠습니다. 내일도 더위는 쉬어가겠는데요. 아침에는 서울과 광주가 23도로 시작하겠고요. 낮에는 서울과 전주 28도, 창원 29도로 대부분 30도를 밑돌겠습니다. 주말에도 비 소식은 이어지겠지만 점점 습도가 높아지면서 무더위도 다시 고개를 들겠습니다. 날씨였습니다. JTBC 뉴스를 시청해주신 여러분 고맙습니다. 저희는 저녁 6시 30분 뉴스룸에서 뵙겠습니다.